어? 뭐야, 씨. 안녕하세요, 꽝씨입니다. 오늘은 여기 그 평창에 왔어요. 여기 이제 저 아시는 분들이 추천해줘 갖고 왔는데, 여기가 이제 우리나라 그 공포방송 하시는 분들도 다녀간 곳이고, 좀 유명하다 그러더라고요. 뭐 이렇게 고스트박스 했을 때 대답도 잘해주고, 어떤 그런 그런 것들이 많다고 하니까 오늘 고스트박스도 좀 해보고, 모션 디렉터도 갖고 왔으니까 어디 좀 찾아보고, 그러고 가도록 하겠습니다. 어떻게 생겼냐면 무패 모텔이 두 개가 붙어 있어요. 그래서 요 중에 오늘은 한 군데만 갈 거고, 나중에 와서 다른 곳도 한번 가볼게요. 이따가 봐요. 자, 여러분 지금 왔고요. 한번 들어가 보겠습니다. 비가 와가지고 지금 바닥에 물이 하나 가득이. 차워. 자, 1층 계세요. 좀 유명한 곳인데 일단 한번 들어가 볼게요. 실례하겠습니다. 이거 랜턴인데? 그죠? 아씨, 깜짝이야. 씨, 뭐야 이거? 화장실. 일단 잡히는 건 없어요. 벽지가 이렇게 다 떨어졌네. 일단 모텔이 좀 크긴 한데 좀 모텔 구조는 아닌 것 같은데. 일단 지금 여기 1층이에요. 1층. 깜짝아. 씨, 거울이 바로 있네. 계세요? 일단 잡히는 건 없는데. 깜짝아. 와, 진짜 깜짝 놀랐어. 와, 소리. 계세요? 하긴씨, 이런 데 있을 리가 없지. 야, 씨, 진짜 기절할 뻔했네. 여기 구조가 희한하네. 여기 뜬다. 소리. 스노우 한번 해볼게요. 와, 여기다. 지금 여기서 잡혀요. 지금
저기. 여기 잠깐만 계세요. 딴 데 좀 갔다 올게요. 여기가 103호. 일단 전체적으로 한번 다 돌아보고요. 103호 다시 와볼게요. 여기도 뜬다. 오, 여기 세다. 여기 세다. 여기. 여기도 그러면 스노우 한번 해볼게요. 자, 어디 있는 걸까? 오, 깜짝이야. 바로 앞에 있었어, 바로 앞에. 오, 여기. 초점. 오씨. 소리. 계세요. 밥솥이 많네. 여기다. 스노우 해가지고 한번 또 찾아볼게요. 이 방이 있는 것 같아. 여기서 뜨는데. 여기 있다. 오, 우와, 바로 앞에 있어. 절로 가, 이씨. 깜짝이야, 씨. 있다. 냉장고. 도망갔어. 여기서. 어디로 갔을까? 도망갔어. 여기 있다. 와. 천장에 있었어, 천장에. 아. 응? 냉장고에 있네. 안녕하세요. 거기 계셔도 돼요.
고스트박스 한번 해볼게요. 앞에 계시니까 지금 저 앞에 저 냉장고에 계세요. 저 냉장고. 저희 조금만 구경하다 갈게요. 뭐라고 했는데 지금 뭐라고 했는데 제가 그냥 꺼버렸어. 와, 저기 냉장고에 지금 매달려 있네. 매달려. 천장으로 간다. 천장으로 간다. 오, 천장으로 갔다.